속이 메스껍거나 설사를 하시는 분도 있고, 위장관계 쪽에서 좀 부작용이 가장 흔하거든요. 빠르게 가다가 그런 부작용이 너무 심해지는 경우를 좀 봤거든요. 굉장히 기대를 많이 하면서 시도를 했었는데 최고 용량까지 갔는데도 체중이 빠지는 효과가 생각보다 적었어요. 그래서 안녕하세요. 더창수 에디션 김창수 원장입니다. 다이어트 여러 가지 있잖아요. 유행 타는 다이어트도 있고, 고기만 먹는 다이어트, 예전에 황제 다이어트라고도 하고, 요즘 저탄고지 이런 거 여러 가지 다 저는 진짜 다 시도해봤거든요. 근데 요번에 제가 성공한 건 사실 약물의 도움을 받았습니다. 약물이요? 설마 삭센다나 위고비 이런 거예요? 예, 맞아요. 저는 위고비를 지금 이제 6개월 이상 사용하고 있는데요. 처음에 제가 예전에 삭센다가 나왔을 때도 굉장히 기대를 많이 하면서 시도를 했었는데 최고 용량까지 갔는데도 체중이 빠지는 효과가 생각보다 적었어요. 그래서 좀 실패를 했었고, 이번에 위고비도 반신반의를 했거든요. 근데 효과가 굉장합니다. 식습관도 많이 개선이 됐고, 살이 많이 빠지기도 했고, 또 제가 이제 저희 가족 중에는 고혈압, 고지혈증, 당뇨, 성인 질환들이 좀 있으시거든요. 저도 유전적으로 조금 가지고 있고, 그런 지표들도 많이 개선이 되고, 건강상으로도 실제로 많이 개선이 돼서 굉장히 좀 효과를 많이 보고 저에게 큰 선물 같은 그런 약이었습니다. 부작용도 엄청 핫하잖아요. 가장 흔한 부작용이 이제 속이 메스껍거나 설사를 하시는 분도 있고, 위장관계 쪽에서 좀 부작용이 가장 흔하거든요. 부작용이 좀 흔하신 분들 중에, 심한 분들 중에 가끔 보면 조금 욕심을 내셔서 정량대로 지키지 않고 빠르게 늘린다거나, 고용량의 이제 펜을 구입을 해서 조금씩 나눠서 사용한다거나, 이런 식으로 좀 정량대로 사용하지 않고 좀 빠르게 가다가 그런 부작용이 너무 심해지는 경우를 좀 봤거든요. 최고의 성형은 다이어트라는 말이 있듯이 위고비를 통해서든 아니면 전체적으로 이제 체중을 빼시는 게 가장 좋은 방법이기는 하지만, 부분적으로 좀 살이 빠지지 않는 부위, 이제 가장 흔하게 많이 느끼시는 게 이제 팔뚝 쪽이라든가, 여성분들 같은 경우 브라라인이나 부유방, 옆구리, 이런 부분들은 부분적으로 할 수 있는 그런 시술들을 좀 병행해 주시면 다이어트를 하면서 많은 도움이 될 수 있습니다. 특히 온다는 얼굴보다도 바디 쪽에 먼저 허가를 받고, 탄력이라든가 지방 감소 효과 이런 것들에서 온다를 좀 많이 추천드리는 편입니다. 그리고 이제 온다 이외에도 올세라도 우리 얼굴에서 볼 수 있는 효과, 그러니까 좀 끌어올려주고 지방을 감소시켜주고 이런 효과를 바디에 볼 수 있는데요. 이거 할 때는 팁을 좀 잘 선택해야 돼요. 좀 더 깊은 층까지 전달할 수 있는 팁을 사용해서 강한 에너지로 지방을 줄여주면서 탄력을 올려주는 바디 울세라를 통해서 할 수 있습니다. 요즘 위고비가 이제 유행처럼 너나 나나 맞고, 또 해외에서도 셀럽이 맞았다, 일론 머스크가 맞았다, 이런 얘기 때문에 많이들 관심을 가지시고, 그것만 맞으면 다 해결될 것처럼 또 이야기하게 되는 경우도 있는데요. 저 같은 경우도 효과를 많이 보기는 했지만 의사와의 상담을 통해서 처방을 받아서 복용을 하셔야 하고, 또 아까 말씀드렸듯이 정량을 좀 지켜서 차근차근 단계를 지켜가면서 하셔야 부작용을 좀 피할 수 있고, 위고비를 맞으면서도 중간중간 의사와 케어를 하면서 지금 상태를 보면서 용량을 좀 조절하면서 이렇게 전문적으로 접근해야 하는 전문의약품임을 잊지 않으셨으면 좋겠습니다. 지금까지 김창수 원장이었고요. 여러분들도 오래된 숙제 다이어트에 한번 성공해 보시기를 바라면서 오늘은 여기까지 하겠습니다. 감사합니다.